아마존강 속에는 피라냐조차 두려워하는 괴물이 있습니다. 그 이름은 자이언트 수달. 자이언트 수달은 주로 남아메리카의 열대 지역에 서식합니다. 키가 무려 1.8m까지 자라는 족제비과 끝판왕입니다. 그저 큰 수달이 아닙니다. 현지에서는 강이 늑대라고 불리죠. 왜냐고요? 혼자 다니는 일반 수달과 달리 이들은 무리를 지어 사냥하는 갱단입니다. 팀워크로 아마존의 모든 물고기를 털어갑니다. 가장 충격적인 사실은 이들이 집단으로 공격하면 카이만 악어, 아나콘다도 잡아먹어요. 아마존의 깡패라는 별명이 괜히 붙은 게 아니죠. 그리고 이들의 목에는 사람의 지문처럼 개체마다 모두 다릅니다. 일종의 패밀리 코드죠. 신기하죠?